인공지능 스마트 버스가 이제 곧 완성됩니다. 안녕! 나 고구버스 고든! 어린이 친구들을 지키는 게 내 입부지! 이 고든 배지만 달면 모든 걸 해결할 수 있어! 오늘부터 나 고든이 우리 어린이 친구들과 함께 할 거야! 우쿠! 우리 함께 떠나봐요 신비로운 꿈의 세계로 멋진 도둔이 함께 해요 고건과스 고든! 도와줘요! 용감하게 부를 거요 소방대장 나쁜 사람 혼내줘요 석양경찰 바다에서도 하늘에서도 아플 때도 언제나 고고버스 우리 친구 용감하고 정의로운 고고버스 고든 대장 우릴 지켜줘요 항상 함께해요 꺼꺼꺼꺼 뿌꺼 뿌꺼 소방대장 고든 좋아요. 바베큐 파티를 시작할까요? 예! 세라 선생님, 의자가 부족해요. 어쩌죠? 그럼 선생님이 의자를 찾아볼게요 여러분, 선생님이 잠시 자리를 비울 거예요 붉은처에는 절대로 오면 안 돼요 잘못하면 화상을 입을 수 있어요 알겠어요, 선생님! 파랑아, 소스가 부족해? 내가 가져올게 고마워, 지호야 아! 저기 있다! 으악! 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 지호야, 너 뭐해! 으악! 으악! 지호야, 너 뭐해! 이런! 소방탱크에 물이 부족해! 세라 선생님 도와주세요! 탱크에 물을 넣어야 해요! 알겠어! 선생님! 저희도 도울게요! 도와라! 도와라! 준비! 발사! 고마워! 고마워! 친구들의 안전은 고든이 지킬 거라고! 죄송해요, 세라 선생님. 다 제 잘못이에요. 지효야, 아까는 정말 모두가 큰일 날 뻔했어요 어린이들은 절대로 불가까이 가면 안 돼요 정말 죄송합니다 하지만 바비큐장이 엉망이 되었어요 다들 여기 좀 봐봐 어, 그래 고든 덕분에 타지 않은 게 있었어요 바비큐 대신 피크닉도 좋겠어요 제 가방에 롤케이크도 있어요 같이 먹어요 그럼 피크닉을 시작해볼까요? 다 같이 주변을 정리하고 본격적으로 시작해요 뿌 뿌 코코 버스 코든 함께해 귀여운 친구들 안전하고 용감하게 출동해요 친구들을 도와주죠 뿌 뿌 뿌 뿌 뿌 뿌 소방의 장 어찌나 뿌 뿌 뿌 뿌 뿌 뿌 택한 역사 함께해 뿌 뿌 뿌 뿌 뿌 내 친구 고고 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 출동해요 고고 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 고든 대장 친구들이 함께하는 모험은 고든이 지켜줘요 카메랑 왤othe 고고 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 고고고 ю 감사합니다.